헬로 보야필입니다. 지금 여기는 YKG 호텔인데요. 호텔 아니고 사실 모텔이고요. 여기 예쁜 아가씨가 카운터를 보고 있었는데 그 아가씨가 퇴근했나 보네요. 좀 아쉽다. 그 아가씨 보러 온 건데. 밖에 나가면은 그거 있어요. 그거 미니트 버거. 자, 여기가 미니트 버거입니다. 24시라고 되어 있는데 사실 24시 아니에요. 밤 10시 정도면 문을 닫는 거예요. 세븐일레븐에 들어왔습니다. 미니트 버거에서 음료수 안 팔아가지고 이거 콜라만 사가지고 햄버거랑 같이 숙소 돌아가서 먹도록 하겠습니다. 저 이거 기다리는 거 싫어가지고 지금 세븐일레븐 안녕하세요. 이거 필리핀 사람들 사실 영상 찍는 거에 부담감이 없어요. 사실 허락을 받지도 않습니다. 다 오켈랑 그래요. 오켈랑. 야. 감사합니다. See you later. 네, 돌아가겠습니다. 자, 이게 오늘 점심이고요. 사실 제가 감기에 걸린 지 한 이틀 됐어요. 마닐라에서부터 계속 기침하고 계속 콧물 나고 그랬었는데 비행기를 놓쳤는데 제 몸 상태가 뭐 하루나 이틀 마닐라에서 대기할 수 있는 몸 상태가 아니더라고요. 코 훌쩍거리고 기침하고 그러면은 공항에서 걸릴 것 같더라고요. 그냥 바로 다시 티켓을 끊어서 미나나오로 비행기 타고 날라오게 됐습니다. 그것 때문에 한 돈 10만원 더 쓰게 된 게 조금 가슴 아프긴 한데 10만원 정도면 하루 경비도 안 되니까는 한 며칠 허리띠 졸라 매면은 충분히 아낄 수 있을 거라고 생각합니다. 이게 그 돈을 아끼는 거의 일환이죠. 지금 이게 90페소, 이게 90페소, 이게 40페소거든요. 그래서 총 220페소. 한국 돈으로는 5,200원입니다. 다 먹었습니다. 햄버거 4개는 무리네요. 햄버거 3개 먹었고요. 블랙 페퍼 버거는 역시나 저를 실망시키지 않네요. 지금 감기 때문에 컨디션이 좋지는 않은데 기침 좀 하고 콧물 좀 나고 체크아웃 하겠습니다. 오케이, 땡큐, 바이. 야, 체크아웃. 굉장히 가성비가 괜찮았어요. 1박에 4만원인데 지금 2층 202호였거든요. 네, 방도 넓고 시원하고 화장실 따뜻한 물도 잘 나오고 아주 편하게 잘 쉬었습니다. 지금 여기 세븐일레븐 왔는데 한국 샌드위치, 치킨 버거 이거 먹고 이제 열심히 돌아다녀야죠. 햇빛 쐬면 또 감기 나을 것 같아요. 제발 맛있었으면 좋겠네. K스타일 식물성 치킨 버거라고 되어 있어요. 마시기를 바랍니다. 이거 가격은 90페소, 그러니까 2,200원이었고요 외형은 그럴듯해요. 한국에서 파는 편의점 햄버거랑 크게 다르지 않습니다. 괜찮네요. 이거 가면서 먹을게요. 네, 저기 있는 세븐일레븐에서 한국 스타일 치킨 버거를 사 먹었는데요. 이거 너무 맛있어요. 맙소사. 망이나 사러 가고 싶다. 그나저나 오늘 몸이 아파서 그런가 너무 아무것도 하기 싫은데요. 바다가 있는 마을로 가서 바다를 바라보면서 조금 쉬어야 될 것 같습니다. 지금 돈이 다 떨어져서 BPI에 찾아왔습니다. 오늘 일요일인데 문은 안 열죠. 문은 안 열었고 지금 여기 안에 ATM이 있어서 ATM 이용하라고 앞에 있는 문만 열어놓은 것 같습니다. 여기 보면은 마스터카드라고 적어져 있죠. 마스터카드라고 적어져 있는 ATM에서는 토스카드로 돈을 찾는 게 가능합니다. 다른 은행은 한 번에 25만원까지 찾는 게 가능하거든요. 그런데 제가 알기로 BPI만 한 번에 50만원까지 찾을 수 있다고 알고 있습니다. 그래서 수수료가 나오잖아요. 한 번에 많이 찾는 게 좋으니까는 50만원 찾아가지고 이제 며칠 동안 사용하도록 하겠습니다. 자, 지금 이게 토스뱅크. 지금 이거 넣고 굿 애프터눈 비밀번호 적고 그 다음에 지금 여기서 함정에 빠지면 안 돼요. 여기서 other amount를 선택을 해야 됩니다. 그리고 필리핀 페소. 지금 이게 2만 페소거든요. 2만 페소가 50만 원이 좀 안 돼요. 이게 최대로 찾을 수 있는 게 2만 페소로 알고 있습니다. 여기 250페소 적어져 있게 수수료 5,200원, 5,300원 그 정도 생각하시면 됩니다. 현지인들은 수수료가 300원이에요. 지금 외국인들만 5,300원, 5,200원 이렇게 받고 있는 겁니다. 수수료 장사 그런 게 있긴 한데 나쁘지 않은 게 환전하는데 그 환율을 그대로 이거 너무 좋은데? 이거 완전 지폐 뭉친데? 1,000페소짜리로 나올 줄 알았는데 500페소짜리로 나오네요. 이러면 사용하기 편해요. 나이스. 저 지금 여기 ER몰이라는 데 찾아왔거든요. ER몰 리퀘스트 들어오자마자 글로브 부스가 있어요. 그래서 여기서 제가 로드를 하고 있습니다. 원래 외국인 등록을 해야지 데이터를 쓸 수 있거든요. 근데 여기서 그냥 로드 해달라 그러면은 프로모를 사가지고 바로 제 핸드폰으로 보내줍니다. 지금 3,000원짜리 샀거든요. 보면은 문자로 와요. 데이터가 이용할 수 있는 건 12GB까지 데이터를 사용할 수가 있습니다. 일주일 동안이요.
다 사용하고 나면은 또 여기 와서 충전을 하면 됩니다. 땡큐. 야, 땡큐. 여기는 ER몰이고요. 마티시티에서 가장 큰 몰입니다. 크기 자체는 가장 큰데 여기서는 한국 식품 같은 거는 팔지를 않습니다. 그래서 NCCC 몰이라는 데가 있거든요. 우리나라로 치면 홈플러스 익스프레스에 가도록 하겠습니다. 거기 가면은 한국 제품을 많이 팝니다. 네, NCC 몰에 다 왔습니다. 커 보이죠? 그런데 방금 전에 있었던 ER몰이 훨씬 더 큽니다. 여기는 그렇게 큰 마켓은 아니고 그냥 우리나라 웬만한 홈플러스 익스프레스보다 조금 큰 정도? 들어와서 쇼핑하겠습니다. 아 시원해. 우선은 밀키스 하나 사고, 아 이거 내거 카트가 아니네. 깜짝이야. 밀키스 하나 사고, 요거트 음료, 사과랑 복숭아 하나씩 사고, 그 다음에 좋은 거 있네요. 저 소래는 제가 좋아하는 음료수거든요. 가격은 1,000원. 한국보다 더 싸. 웃기는 짬뽕이야. 이거 BTS는 뭔지 모르겠는데, 예, 이름도 몰라요. 누군지. 누군지 알겠어요? 누구지? 킹가? 예, 누군지 몰라요. 아무튼 비싸네. 아니 음료수 가격 차이 좀 보소. 내비가 넘어. 180페소면 4,000원이 넘거든요. 너무하다. 너무해. 음료수 이 정도면 됐고, 과자도 좀 사겠습니다. 짜파게티 있는 거 살라고 했더니 오링입니다. 오링. 그래서 지금 남은 거는 제가 다 챙겼어요. 얘 이상 하나는 남기고, 누군가 먹고 싶은 필리핀 사람들이 있겠죠. 지금 여기 카트도 지금 하나에 거의 다 꽉 찼거든요. 제가 생각했을 때 버스 타고 못 가요. 차를 한 대 빌려서 아예 렌트를 해야 될 것 같아요. 저 고추장이랑 쌈장도 있네. 고민이 되네요. 너무 많이 산 것 같은데 지금 카트 하다가 꽉 찼거든요. 아주 큰일 났습니다. 이거 가져가는 거 큰일 났네요. 조금 많이 사긴 했죠. 네, 지금 막 10만원 넘어가고 있고요. 그리고 카드 사용할 수 있냐고 물어봤는데 카드 사용할 수 있다고 하더라고요. 오늘도 여전히 롯데카드를 사용하겠습니다. 필리핀에서 카드 사용하려면 신분증도 제출을 해야 돼요. 그래서 혹시나 필리핀 사람들이 제 카드를 사용하려고 해도 사용을 할 수가 없습니다. 왜냐면 이거 지금 확인하는 거 보이시죠? 카드 이름이랑 사인이랑 다 확인하거든요. 그래서 오히려 한국보다 보안이 철저합니다. 그만큼 카드 사용하기 어려운데 안전하게 사용할 수가 있어요. 지금 여기가 마티 터미널이고요. 지금 버스가 6대 서 있죠. 터미널 치고는 버스가 많은 편은 아닙니다. 그래서 한 20분에 한 대 정도 버스가 오고 버스가 가고 약간 그런 느낌이에요. 그리고 이 근처에 작은 마을들이 너무 많아요. 지금 버스가 또 한 대 들어오네요. 작은 마을들이 너무 많아서 버스가 그쪽으로 갈 수가 없거든요. 그래서 여기 조그만 바오바오 보이시죠? 이런 조그만 바오바오들로 사람들이 자기가 살고 있는 시골로 들어가는 겁니다. 저도 지금 이 바오바오 한 대 빌려서 이런 바오바오 한 대 빌려서 타고 들어가면 돼요. 칭야 마을로 들어가도록 하겠습니다. 지금 트라이시클 안에 탔고요. 옆에는 아들이라고 합니다. 지금 이거 바오바오를 물려주기 위해서 후계자 교육 중인 것 같아요. 아주 귀엽습니다. 네. 보시면 짐이 엄청 많아요. 이 박스 제가 들어봤는데 20kg 넘는 것 같고, 당연히 20kg 넘지. 1리터짜리 음료수만 지금 6개 들어있거든요. 그것만 해서 12kg인데 당연히 박스가 20kg가 넘죠. 아무튼 짐이 엄청 많아요. 버스로는 어떻게 가져갈 수가 없겠더라고요. 저 개들 조심해야 돼요. 신발 물어 갑니다. 얘네들. 개들이 너무 많아요. 몇 시 전에 줄리엣 만났었잖아요. 줄리엣 엄마입니다. 야, 나이스 미스 유. 야, 와영 빵무스타. 야, hello. 야, 오케이 랑. Thank you. Bye. Go inside. 자, 가방 챙기고. 아이고. 보면은 여기 해변가예요. 해변가. 7년 전에는 지금 여기 바닷가라서 모기가 없거든요. 모기가 여기까지 날아오지를 못해요. 그리고 밤에는 꽤 시원하고요. 그래가지고 여기 해먹을 설치한 다음에 여기서 잠을 잤었습니다. 누가 있네요. Hello. Hi. 제싸입니다. 제싸. 이야, 영탄 루시 이불이랑 가득 있네. Hello. Let's meet you. 제싸, give me the room. 뷰가 나쁘지 않죠?
오늘 지금 구름이 많이 껴가지고 별로 안 이쁜데 제가 짜장면 사가지고 왔잖아요. 그거 저녁에 만들어 먹어야 될 것 같습니다. 애들이 너무 많은데 지금 이쪽에 있는 방들이 다 손님방이에요. 손님방. 그래서 이쪽에 있는 방 하나 달라 그랬고요. 뭐 비용을 지불하는 건 아니에요. 그냥 손님 오면은 그냥 방 하나를 이용할 수 있게 주는데 여기 이용하라고 하네요. 보니까는 누가 한 명이 있는 것 같긴 한데 뭐 어때요? 네. 여기 장점이 에어컨이 있습니다. 에어컨. 그래서 시원하게 방을 사용할 수 있는 게 특징이고요. 우선 이제 저녁 준비해야겠네요. 우선 짐부터 다 풀고. 오늘 저녁에는 이거 짜파게티 끓이려고 하거든요. 양배추 있고요. 그 다음에 이거 양파. 필리핀에서는 이 조그만 양파 사용하고 큰 양파는 구할 수가 없습니다. 그리고 사실 이거 짜파게티 끓이는데 저 대파를 사용하거든요. 근데 대파가 없어요. 그러면 쪽파 사용해야죠. 그 다음에 이거 필리핀에서 파는 조그만 고추. 이게 청양고추만큼 냈거든요. 그 다음에 설탕 좀 넣을 거고 이거 버섯 좀 넣을 거고 그 다음에 고추장이랑 참기름 좀 넣을 거예요. 아이고 너무 요리죠. 그 다음에 이거 야채는 이게 코코넛 오일이거든요. 코코넛 오일에다가 튀길 겁니다. 이게 쓸데없이 애들이 많아요. 쓸데없이. 네. 다 군 식구들입니다. 군 식구. 예. 제가 초대한 게 아니라 그냥 계속 여기 예, 지키고 있는 애들이고 집으로 가라고 할 수 없잖아요. 네, 재료 준비 끝났습니다. 면을 삶고 있거든요. 근데 눈이 너무 매워요. 눈이 너무 매워. 이거 딱 4분만 삶고 찬물에 헹굴 겁니다. 눈물이 너무 나네요. 힘들어요. 지금 면을 삶았고요. 여기다 넣어서 한번 식힐 겁니다. 이거 물을 빼놓고 저거 놔두고 이제 이게 지금 코코넛 오일이거든요. 1리터짜리니까는 3분의 1 정도 사용하면 될 것 같습니다. 쪽파를 지금 한 7개 정도 썰었거든요. 지금 안 보이죠? 이거 라이트를 켜야 될 것 같아요. 라이트를. 이제 좀 보이죠? 바로 버섯이랑 이게 버섯이거든요. 같이 하면 되니까 여기 놔두고 버섯이랑 지금 이게 양배추랑 안에 고추 있고 지금 양파, 양배추, 버섯, 고추를 한 번에 다 같이 볶을 거예요. 불이 좀 약한 것 같은데 이거 불 조절까지 해야 되니까는 좀 쉽지가 않네요. 자 이거 나머지 다 넣겠습니다. 지금 이거를 5분 안에 다 끝내야지 안 그러면 결국엔 면이 불어요. 지금 시간이 없어서 지금 여기다 설탕이랑 이거 소이소스 그러니까 간장이랑 짜장가루랑 지금 이거 올리브유랑 다 한 번에 때려 넣었어요. 지금 이거 그 참기름도 좀 넣었거든요. 이거 그냥 한 번에 섞겠습니다. 이게 국자가 철로 된 거라서 너무 뜨거워요. 그리고 밑에 나무 타는 게 너무 눈이 매워요. 좋은 나무가 아니거든요. 그래가지고 너무 눈이 맵습니다. 여기다가 이제 면만 넣으면 이제 짜장면이 되는 거죠. 그럴듯할 거라고 생각을 합니다. 다 됐습니다. 근데 진짜 맛있어요. 먹어보겠습니다. 색깔 나쁘지 않죠. 웬만한 짜장면집에서 만든 짜장면보다 이게 더 맛있어요. 자신하는 메뉴입니다. 근처에 사는 애들이 여기서 죽치고 있는 거예요. 이게 딱 필리핀 스타일이거든요. 먹는 거 가지고 뭐라 안 해요. 그냥 놀러 오면은 식사 대접하고 지금 20명이 넘는데 라면 7개밖에 안 끓였죠. 나눠 먹으라니까 조금씩밖에 못 먹죠. 밥이랑 같이 먹고 있긴 한데 조금 더 준비를 했어야 됐나? 아니요. 조금 더 준비를 했으면 제가 만드는 게 너무 힘들었을 거예요. 지금 이거 7인분 만드는 것도 거의 지옥이었습니다. 모닥불 피워야 되거든요. 너무 힘들어요. 보시면 사실 1인용 방이 아닙니다. 원래는 서너 명이 잠을 자는 곳인 것 같은데 제가 온다고 여기 있던 사람들을 다 쫓아냈습니다. 그래서 저 혼자 쓰는 방이 되었습니다. 여기 같은 경우는 제가 돈을 내는 게 아니고 방문자를 우대해서 빌려주는 방 그런 개념이라고 생각하시면 됩니다. 사진 않았는데 고춧가루를 팔더라고요. 고춧가루를 팔아요. 그래서 제가 생각해보니까 고춧가루가 있으면 닭볶음탕도 해줄 수 있을 것 같은데요. 혹시나 제가 여유가 생긴다면 그리고 마트에 다시 간다면 고춧가루를 산 다음에 닭볶음탕도 할 생각입니다. 요리 잘해요 저는.